태백산맥 1 제1부 한의 모닥불 조정래 대하소설 서산 해미도서관 편을 조정래赵廷来 작가 정신의 승리라 불릴 만큼 자신의 일생을 문학에 온전히 바쳐온 조정래 작가는 한국 문학뿐 아니라 세계 문학에서도 유례를 찾아보기 힘든 뛰어난 작품 활동을 펼쳐왔다. 조정래 작가 정신의 결집체라 할 수 있는 대하소설 태백산맥, 아리랑, 한강은 20세기 한국 현대사 3부작으로 1,300만 부 돌파라는 한국 출판사상 초유의 기록을 수립했다. 1943년 전라남도 승주군 서남사에서 태어나 광주 서중학교, 서울 보성고등학교를 거쳐 동국대 국문학과를 졸업했다. 1970년 현대문학으로 등단한 후 왜곡된 민족사에서 개인이 처한 한계에 이르기까지 다양한 영역을 아우르며 작품 활동을 펼쳐왔다. 대하소설 3부작 태백산맥, 아리랑, 한강을 비롯해 주요 작품으로 단편집 어떤 전설, 20년을 비가 내리는 땅, 황토, 한, 그 그늘의 자리, 중편집 유형의 땅, 장편소설 대장경, 불놀이가 있으며 이러한 조정래 전반기 문학은 조정래 문학전집 전권으로도 출간된 바 있다. 이는 2010년부터 새로운 장정과 편집으로 선보이고 있다. 최근 장편소설 인간 연습, 사람의 탈, 허수아 비춤 등을 발표하면서 시대와 사회를 향한 뜨거운 애정을 작품으로 형상화하고 있다. 산문집으로 누구나 홀로선 나무, 황홀한 글과목을 펴냈고 청소년을 위한 위인전 신채호, 안중근, 한용운, 김구, 박태준, 세종대왕, 이순신을 발표했다. 현대문학상, 대한민국 문학상, 단재문학상, 노신문학상, 광주문화예술상, 만해대상 등을 수상했다. 조정래 작가의 작품은 영어, 프랑스어, 독일어, 일본어 등으로 세계 곳곳에서 번역, 출간되었고 중국어, 스웨덴어 번역 중 영화와 만화로 만들어졌으며 TV 드라마로 제작되고 있다. 표지 그림 홍선웅, 표지 디자인 조정래 작가 홈페이지. 이 소설이 다루고 있는 시대를 흔히들 민족사의 매몰시대, 현대사의 실종시대라고 한다. 그것은 곧 그 시대가 그만큼 치열했고 경랑이 심했으며 분단사 속에서 또 그만큼 왜곡과 굴절이 심했음을 의미한다. 그 시대의 진실과 참모습을 얼마나 객관적으로 복원하고 되살리느냐가 바로 분단 극복이고 통일지향일 것이다. 그 시대의 복원은 바로 오늘을 푸는 열쇠이기 때문이다. 나는 그 작업을 위하여 수많은 사람들을 만났고 여러 현장을 찾아다녔다. 소설은 단순히 상상력의 산물일 수만은 없으며 엄연한 역사사실 앞에서 소설을 쓰는 자는 제멋대로일 수가 없는 것이다. 태백산맥에 나오는 수많은 이야기들은 그렇게 증언을 토대로 하고 확인을 거친 것들이다. 그 이야기들을 소설로 엮으면서 나는 시대 정신에 냉정하고자 했고 우리의 오늘을 투영하고자 했다. 작가의 말 중에서 작가 정신의 승리, 한국 문학의 쾌거, 조정래 문학의 강은 오늘도 흐른다. 태백산맥, 무선본, 양장본, 전식권, 시대를 초월한 영원한 고전, 한국 문학사의 우뚝 선 조정래 문학의 절정, 80년대를 넘어 90년대 오늘에 이르기까지
시대를 초월한 뜨거운 감동이 있습니다. 우리 가슴에 영원히 살아 숨쉬는 소설 태백산맥, 한국 문학사의 우뚝선 조정래 문학의 절정입니다. 태백산맥 조계산 순막 134페이지. 윤씨, 김씨, 최씨가 그들이었는데 그 중에서 최씨네가 인심산악기로 소문이 나 있었다. 자기네의 타작마당에 지주가 직접 나서는 것이 바로 최씨네였다. 연무칠의 아버지는 벙어리 냉가슴만 알았을 뿐 주인 앞에서 입 한번 뻥긋해 보지 못했다. 그렇다고 최씨네를 박차고 나가서 세경받는 모슴살이를 할 수도 없는 노릇이었다. 모슴살이 세경을 받아가지고 씩솔들 목구멍을 채울 수가 없었던 것이다. 도리 없이 최씨네에 눌러앉아 문서 없는 가복 노릇을 계속할 수밖에 없었다. 소장농의 생활이 제 아무리 팍팍하다 한들 어찌 가복의 신세에 비하랴. 비록 제 소유는 아닐망정 처자식 먹일 농사를 손수짓는 것하고 새끼밥 근근히 얻어먹자고 온 식구가 종지를 하는 것하고 어찌 비교가 되랴. 연무칠의 아버지는 세상 살맛을 잃고 원기를 뽑아내는 것 같은 짙은 한숨을 내쉬기 시작했다. 날로 달로 개명효가는 시성이니께 농사만 짓고 한평생 살라고 허들마로 이 애비가 산 시상하고 네가 살 시상하고는 생판 달벌 것인께. 눈을 감기 전날 연무칠의 아버지가 마지막으로 한 말이었다. 연무칠이 쑥가게 배달원으로 취직을 한 것은 순전히 아버지의 그 말을 좇아서였다. 배운 도둑질이라고 연무칠이 숫 행상을 나선 것은 배달원 생활 6년 만이었다. 나이가 들기도 해서였지만 그보다도 그동안 읍내 바람에다가 장사물을 먹은 탓에 지게 목발을 두들겨 든 옛날의 연무칠의 모습은 찾을 수가 없었다. 맹무색이었던 그는 개선법을 완전히 익히고 있었고 서툴기는 했지만 주파나를 굴릴 줄도 알았다. 숯을 많이 쓰는 일본인들 집을 뻔질나게 드나들다 보니 어지간한 일본말은 다 알아들었고 쉬운 말은 척척 해낼 정도였다. 그러나 무엇보다도 연무칠의 사람됨을 달라지게 한 것은 장사문리가 트이면서 함께 눈뜨게 된 이제의 방법이었다. 외상은 할 수 있는 대로 하되 절대로 주지는 말라고 시작되는 몇 가지 조항은 연무칠을 차돌맹이처럼 단단한 사람으로 만들었고 세상을 대하는데 밤송이 같은 경계의 촉수를 갖추게 했다. 일전을 보고 물밑으로 오심리를 기어라. 하루에 10전을 벌기로 작정했는데 9전밖에 못 벌었으면 굶고 11전을 벌었으면 1전어치만 먹어라. 한번 수중에 든 돈은 이문을 물고 들어오지 않는 이상 절대로 내놓지 말아라. 이익이 남는 장사를 하는데 손님이 10번 밟으면 100번 밟히는 신용을 해라. 돈을 빌려주지 말고 차라리 마누라를 빌려줘라. 쌀이대를 엮어 만든 숯가마니를 지게 지고 행상을 다니는 연무칠의 가슴에는 그런 말들이 비석의 비문처럼 새겨져 있었다. 연무칠이 행상으로 나선 것은 가게를 세낼 만한 돈이 없으니까 당연한 것이었지만 매물인 숯을 구하는 과정은 참으로 눈물겨운 것이었다. 한 푼이라도 더 싸게 팔면서 이윤을 높이기 위해 생각해낸 방법이 숯가마에서 직접 물건을 떼오는 것이었다. 연무칠은 망설일 것 없이 오금제를 넘어 조계산 숯가마를 찾아갔다. 그러나 막상 가서 보니 돈을 낸다고 숯을 아무한테나 파는 것이 아니었다. 철저한 판매 조직에 의해 중간 유출을 할 수 없도록 되어 있었다. 70리 산길을 걸어온 것이 억울해서 연무칠은 빈 지게로 돌아설 수가 없었다. 그래서 수챙이를 붙들고 고고한 사정 이야기를 털어놓으며
액을 하다시피 했다. 그런 연무칠의 마음에는 제 아무리 엄하게 단속을 한다 한들 사람이 하는 일인데 숫서너 가만히 뒤로 못 빼내랴 하는 생각이 도사리고 있었다. 왔다. 참말로 젊은 사람이 징상스럽게도 찔기네인 갱년만 묻고 살았는가? 칡부랑구만 묻고 살았는가? 어찌 그리 찔기단까? 숫자는 숫검정이 범벅이 된 얼굴로 질렸다는 듯 염소 웃음을 웃었다. 죽지 못하고 살아야 할 찔긴 목심 땀새 요리 찔겨졌는 갑구만이라. 말도 청산이 웃으시베. 어쨌거나 내 동상 같은 젊은 사람이 살아보겠다고 그랬상께 살짝 해주는 소린디. 나는 불이나 떼고 불구녕이나 맞고 흠치로 사는 아무 심도 없는 사람이고 고 찔긴 마음으로 저 아래 서남사 조지 스님을 찾아가 보더라고. 조지 스님 맘에 들었다 하면 그까짓 거 숫서너 가만히 엮이는 손바닥 뒤집겨 엔동가 벤동가 하는 일본 놈도 조지 스님 헌태는 괭이 앞에 생쥐 새끼니께. 그래서 성그름으로 조지 스님을 찾아갔고 대웅전 앞들에서 조지 스님을 맞닥뜨리자 그대로 땅바닥에 엎드리며 넙죽 큰절부터 올렸던 것이다. 그리고 온몸의 피가 말라붙는 마음으로 찾아온 경유를 이야기했다. 이야기를 다 마쳤을 때 연무칠의 양쪽 입가에는 침 찌꺼기가 희게 말라붙어 있었다. 이야기를 다 듣고 난 조지 스님은 얼굴을 약간 내리고 눈은 올렸던 엄한 모습으로 연무칠을 쳐다보며 뜻모를 소리를 길게 내리고 있었다. 스님의 그 눈길이 자신의 마음을 샅샅이 훑고 있는 것만 같아 연무칠은 꼼짝을 못하고 서 있었다. 그러하다면 오늘만 달라는 것인가? 아니면 앞으로도 쭉 달라는 것인가? 마침내 스님이 물었다. 살아갈 방도가 따로 없는 몸인데 조지 스님께서 쥐를 잠 틔워주십소사 하는구만요. 하면 매번 지게로 숯가마니를 벌겨 옴내까지 저 날르겠다는 말인가? 조지 스님은 보일 듯 말 듯 고개를 저으며 눈을 반쯤 내려감았다. 신임, 조지 스님, 질만 틔워주심사 그것이야 지심으로 하는 일인데 어찌 못하겠는가요? 질만 틔워주시오. 연무칠은 곧 장삼자락을 붙들 것처럼 몸이 달아 있었다. 이것도 다 부처님의 인연일시. 내 엔도한테 양해를 구할 것이니 어디 해보도록 하게나. 연무칠은 한 행부의 숫세 가마니씩을 쥐고 오금제의 가파른 산길을 넘기 시작했다. 조지 스님의 도움으로 숫을 생산가에 받을 수 있었으므로 이문이 컸다. 그러나 왕복 140개의 도보 운반으로 물량이 제한되어 있어서 목돈을 만지기는 어려웠다. 연무칠은 지치지 않았다. 1년, 2년, 장가를 들고 자식을 낳고 연무칠은 20년이 넘게 오금제를 넘나든 것이다. 그러는 동안 아들 둘, 딸 셋을 낳아 길렀다. 그리고 서남사 조지 스님이 세상을 떠났다. 다비가 끝나고 사리를 거둘 때까지 오로지 속인 옷을 입고 설계온 것은 연무칠 뿐이었다. 숫장사는 아무래도 한겨울을 대목으로 해서 늦가을부터 초봄까지 미처 반년 장사가 못 되었다. 그래서 연무칠은 여름 한철은 참나무를 쳐내는 산판에서 폼을 팔았다. 찬바람이 일기 시작하면서부터 숯을 구워내기 위해 버리는 산판이었다. 식비를 제한 품삯이 숫장사보다 나을 리가 없었지만 7 식구 호구를 위해서는 잠시인들 손을 쉴 처지가 아니었다. 호구만이 아니라 사내 자식들은 가르쳐야 했으므로 돈이 되는 일이라면 호랑이 굴에 들어가는 것도 마다하지 않을 형편이었다. 사실
20년이 넘게 숫장사를 하면서 연무칠은 몇 차례 죽을 고비를 넘기기도 했다. 장사 대목을 놓치지 않으려고 무리하게 오금제를 넘다가 눈길을 헛디뎌 지게를 진 채로 계곡으로 굴러 눈구덩이에 처박히기가 몇 번이었고, 폭설을 만나 길을 잃어버려 얼어 죽을 뻔도 했고, 길을 질러가려고 저수지 얼음판 위를 걷다가 한가운데서 얼음이 뿌지직 뿌지직 갈라지며 내려가는 바람에 물귀신이 될 뻔도 했다. 쉬운 말대로라면 그대로 수철 세 가만이나 진지개를 후딱 벗어 던졌으면 물에 빠지는 것은 무언했을지 모른다. 그러나 사람 마음이라는 것이 어디 그런가. 그 숫값이 얼마며 그 먼 길을 얼마나 애쓰고 지고 왔는데 벗어 던진단 말인가. 물에 빠질 때 빠지고 죽을 때 죽더라도 그럴 수는 없는 일이었다. 그래서 그는 검 같은 염서방으로 불리게 되었는지 모르지만 한편으로는 그를 막 대하는 사람도 없었다. 더욱이 큰아들 상진이를 사범학교에 진학시키고부터는 그를 대하는 읍내 사람들의 태도가 완연히 달라졌다. 연무칠의 이름은 읍장이나 경찰서장 부럽지 않을 정도로 사람들의 입에 오르내렸다. 큰아들 상진이가 자랑스러운 것만큼 연무칠에게는 투통거리가 있었다. 작은 아들 상구로 하여 속을 썩였다. 큰아들이 혀에 착착 감기는 조청이라면 작은 아들은 목구멍에 걸린 가시였다. 작은 아들은 수학교를 졸업시키자마자 옆구리에 끼고 장사나 착실히 가르칠 신산이었다. 그런데 미꾸라지처럼 쏙쏙 손 밖으로 빠져나가기만 할 뿐 영 말을 들어먹지 않았다. 물론 무작스럽게 패기도 여러 차례 했지만 한번 비뚤어진 심성은 바로 잡아지지가 않았다. 작은 아들이 그렇게 어찌게 된 것은 전적으로 그의 책임이었는데도 연무칠은 그 점을 깨닫지 못하고 있었다. 봉건사회의 세습제와 유교 전통의 불문, 요린, 장자, 제일주의 인습을 연무칠은 미련하도록 철저하게 지켰던 것이다. 두 아들이 어렸을 때부터 연무칠은 장남과 차남의 위치를 엄격하게 구분했다. 모든 것이 장남 본위, 장남 우선이었다. 차남은 상대적으로 무시 묵살되었다. 둘이 다투어도 작은 아들이 쥐어박혔고, 명절에 쑥떡 하나라도 큰아들이 더 먹었고, 가뭄에 콩나듯 닭을 잡으면 똥 집어넣으래 장남 차지였고, 그러면서도 자질구레한 심부름은 다 작은 아들에게 돌아갔다. 상구는 형 상진이가 그 쫄깃쫄깃한 닭똥집을 소금에 찍어 야금야금 먹는 것을 손가락을 물고 멍하니 바라보기는 끝내 저 문딩이 같은 새끼가 팍 뒤져버렸으면 속이 시원하겠다. 속으로 욕을 퍼대고는 했다. 차남 상구는 수학교에 들어가기 전에 벌써 부모 앞에만 서면 목을 꼬아박고 두 팔을 치켜들며 옆구름을 치는 주눅든 방어 자세를 취하기에 익숙해져 있었다. 슬슬 눈치를 보며 배돌았고 혈색 없는 얼굴로 통 입을 떼지 않았다. 형이 줄곧 1등을 하는 데 비해 동생의 성적은 말이 아니었다. 어떤 일의 기억은 형보다도 초롱초롱한데도 공부에는 전혀 흥미가 없었다. 상구가 완전히 빗나가기 시작한 것은 상급 학교를 갈 수 없게 된 다음부터였다. 역전이나 차부를 얼쩡거리면서 왈패들과 어울리기 시작했다. 집에 들어오지 않는 날이 생겼다. 이러다간 새끼 하나 버리겠다 싶어 더 늦기 전에 길을 잡기로 작심한 연무칠은 작은 아들을 붙들어 멱살을 틀어주고 집으로 끌고 갔다. 방문을 걸어 잠그고 메타작을 놓았다. 다시는 안 그러겠다고 다짐을 받고 풀어주었지만 소용이 없었다. 몇 차례 더 매를 들었지만 그럴수록 나빠지기만 했다. 연무칠은 작은 아들은 버린 자식 취급하기로 해버렸다. 그렇게 되자
큰아들에게 마음이 더욱 쏠려갔다. 사범학교를 나와 떡하니 수학교 선생님이 되면 상상만으로도 가슴이 벌떡거려 연무칠은 숨을 쉬기가 거북할 지경이었다. 선생님, 아버지가 되어 대접도 받고 그 지긋지긋한 고생에서도 벗어나고 연무칠의 달디단 꿈은 끝이 없이 펼쳐져 나갔다. 그의 생각은 오로지 두 가지에 집착해 있었다. 사람으로서 그 신분이 달라져야 한다는 것과 장사를 통해서 갖게 된 돈의 효능에 대한 신뢰였다. 그것을 큰아들이 한꺼번에 해결하게 될 것이라고는 그는 철석같이 믿고 있었다. 연무칠이 세상을 떠난 것은 큰아들이 사범학교를 졸업한 그 다음 해였다. 그는 눈가장자리에 지저분하게 눈곱이 끼어 1년 내내 비실비실하더니 죽은 것이다. 사람들은 두 아들놈이 불쌍한 염소방을 잡아먹은 것이라고 입을 모았다. 큰아들은 사범학교를 좋은 성적으로 나오고도 선생을 마다하고 농사일을 시작했고 완전히 주목패가 되어버린 작은아들은 철교 아래 선창에서 칼부림을 해 일본 선원을 찔러 죽이고 도망친 사건이 터진 것이다. 이놈아, 네가 행여 그리 못쓰게 변할 줄은. 연무칠이 큰아들이 손목을 틀어잡고 마지막으로 한 말이었다. 이놈아, 네가 아버지 가슴에 못을 쳐도 대못을 친겨. 아버지가 어째서 요리 일찍 죽었분지 나는 알겠지. 니는 알겠지? 인자라도 안 늦었으니까 아버지 한을 풀어주려면 싸게 선상질을 혀. 그러면 아버지도 저승길을 편히 가실겨. 이애미 말 알아듣겠냐? 호산댁은 큰아들을 마구 흔들며 울부짖듯 했다. 염상진이 자식된 도리로 할 수 있었던 일은 장가를 가는 것까지였다. 그는 전혀 내색을 하지 않았지만 사상 문제로 의심받아 발령이 보류된 상태였다. 의부 복무가 저절로 없어져 버린 그 조처를 그는 오히려 좋은 기회로 받아들였다. 농사를 짓기로 결심을 했지만 염상진은 손바닥만 한 땅떼기도 없는 형편이었다. 김범우의 아버지 김사용을 찾아가기로 했다. 염상진은 일본 군국주의 정신을 주입하는 선생 노릇을 차마 할 수 없어 농사를 짓기로 결심했다는 요지의 말을 김사용 앞에 무릎 꿇고 앉아 정연하게 해나갔다. 저에게 농사 지을 땅을 좀 빌려주시기 바랍니다. 지금 농사를 짓고 있는 전답을 말하는 것이 아닙니다. 제가 그런 땅을 얻고자 하면 다른 소작인들이 피해를 보게 됩니다. 그러니까 개간을 해서 농사 지을 수 있는 땅을 빌려주시라는 겁니다. 김사용은 단정히 꿇어앉아 말하고 있는 염상진을 물끄러미 바라보고 있었다. 그 눈길이 그지없이 따뜻했고 입가에는 조용한 웃음이 어려 있었다. 그래, 자네가 교직을 갖지 않겠다는 그 뜻은 참으로 가상하네만 내가 듣기로는 자네 춘부장 어른께서 자네가 선생이 될 날을 고대하심서 많은 고생을 하신 걸로 아는데 김사용은 염상진의 앞시를 최대 존칭으로 부르고 있었다. 예, 아버님은 물론 서운해 하실 것입니다. 그러나 그건 어디까지나 개인의 입장이고 제가 선생이 되어 일본 정신을 가르치는 것은 친일이고 매국이 됩니다. 어허, 자네가 어느새? 김사용은 널러워하며 자리를 거쳐 앉았다. 작은 아들 범우와 수학교 쪽부터 절친하게 지내오고 있고 특히 독립운동에 몸바치고 있는 장남 범준이를 흠모하는 기특한 소년으로만 알고 있었던 염상진이 어느새 주견이 반듯한 성인으로 성장해 있음은 자기 자식의 변모를 보는 듯 흐뭇하고 대견했다. 개인이 나만인 부모일 때 대의 명분을 따라 행동하자면 그 아픔이 얼마나 크겠는가. 김사용은 침통한 표정으로 방바닥을 내려다본 채 혼잣말처럼 낮게 말하고 있었다.
일찍이 그 총명과 사람됨을 눈여겨보아한 터인지라 역시 염상진은 예사 젊은이가 아니라 싶었던 것이다. 자네의 그런 큰 결단 앞에 어찌 땅떼기 내놓기를 주저하겠는가. 자네가 필요한 만큼 개간을 할 수 있는 만큼 쓰도록 해줌세. 큰아들 범준이가 만주벌판 그 어딘가에서 하고 있는 고생이 결코 헛되지 않은 것이라고 생각하며 김사용은 흔쾌하게 말했다. 어르신, 고맙습니다. 염상진은 깊게 고개를 숙였다. 왜래 내가 고마우네. 농담으로 묻는 말인데 그래, 땅을 빌렸으면 사용료는 얼마를 어떤 방법으로 낼 심산인가? 김사용이 어디 보자 하는 애정이 넘친 표정으로 염상진을 쓰다듬듯 바라보고 있었다. 제가 어르신의 소작인이 되기는 싫습니다. 그러니 사용료 같은 것은 없이 일정 기간 동안 빌려 쓴 다음 반환하기로 하겠습니다. 반환받으실 때는 박토가 옥토로 변해 있을 것입니다. 염상진은 전혀 농담하는 기색이 없이 진지한 얼굴로 말했다. 박토가 옥토로 변했다. 내가 남는 장사를 하게 생겼구만. 그래, 그 생각은 미리 한 것인가? 내 말을 듣고 당장 생각한 것인가? 땅을 빌리러 오면서 그냥 와서야 되겠습니까? 자네는 역시 앞뒤가 철저한 사람이네 그려. 그 조건에 내 동의함세. 김사용은 눈가에 잔주름을 잔뜩 잡으며 환하게 웃었다. 가세, 내 땅을 보여줌세. 김사용이 장족을 옆으로 치우며 일어설 자세를 취했다. 아니, 어르신, 어쩌시려고. 염상진은 당황한 나머지 두 팔을 벌려 제지하는 몸짓을 지었다. 그러나 그런 식의 몸짓이 어른 앞에서 취할 바가 못됨을 순간적으로 깨닫고는 재빨리 팔을 수습해 드렸다. 어찌하긴 말이 난 김에 쓸만한 땅을 골라보자는 게지. 자네 마음 한시가 급할 것인디 서둘러야제. 김사용은 무릎을 짚고 더디게 일어섰다. 염상진은 다급하게 따라 일어서며 어떤 뜨거운 기운이 빗줄기 내리듯 가슴 전체를 덮여오는 걸 느꼈다. 어르신, 지체하지 않으시고 땅 장만해 주시는 것만도. 어르신, 어찌 어르신께서 선수 그름까지 하시려고. 염상진은 출렁거리는 감정을 다스리지 못한 채 말까지 더듬거렸다. 암시랑 안내, 어여 앞서게. 김사용은 대견해하는 따스한 눈길을 염상진에게 보내며 두루마기의 긴 고름을 유연한 손놀림으로 메고 있었다. 어르신, 머슴한테 일러보내도 될 일입니다. 어르신께서 직접 그름하시면 제 사람 노릇이. 염상진은 참으로 몸둘 바를 모를 지경이었다. 황송하고 송구스럽고 자신이 김사용을 어르신이라 호칭하는 것은 봉건적 지체의 높낮음을 지켜서가 결코 아니었다. 진정으로 존경할 수 있는 어르신으로서, 우러르는 선배와 신뢰하는 친구의 부친으로서 더 이상의 존칭이 없었기 때문이다. 어르신보다 더 높은 호칭이 있었더라면 염상진은 서슴없이 그것을 택했을 것이다. 괴념치 말게. 자네는 다 받아놓은 밥상을 마다하고 시작하는 일인데 내 한 행복걸음이 뭐 그리 대단한 것인가? 가세. 원족 삼아 자네하고 함께 걷는 맛도 별미일 것이니. 김사용 어른이 자신에게 쏟고 있는 애정이 얼마나 짙은 것인지를 염상진은 여실하게 느꼈다. 그분이 손수구름을 하려는 것은 자신이 앞으로 하려는 일에 대한 경례의 뜻임을 염상진은 너무나 잘 알았다. 제석산의 북쪽 줄기인 거선봉 아래까지
신비가 넘는 길을 김사용 어른은 묵묵히 걸었다. 염상진은 두어 발짝 뒤처져 걸으며 여러 갈피의 생각들을 질정 없이 떠올렸다가 버리고는 했다. 그 생각들 중에서 끝까지 남아있는 것은 김범준의 모습이었다. 털모자에 털외투를 입고 매서운 눈초리로 이쪽을 쏘아보고 있던 사람. 그 눈초리뿐만이 아니라 굳게 다물린 입이 주던 위압감. 처음이고 마지막으로 본 사진 속의 김범준은 염상진의 의식 속에서 항시 숨쉬며 살아있었다. 염상진이 수학교 졸업반이던 한겨울이었다. 밤사이에 읍내는 추위보다 더한 살기로 뒤덮였다. 순사들이 눈을 희번뜩이고 숨을 몰아쉬며 동네마다 들쑤시고 다니는 소란이 벌어졌다. 독립운동을 하는 김범준이 또 한 사람과 함께 나타났었다는 쉬쉬하는 소문이 이미 자욱하게 퍼져 있었다. 김사용이 경찰서로 붙들려갔고 김씨문종 사람들이 떼지어 경찰서로 몰려갔다. 이틀이 지나고 사흘이 지나고 김범준의 흔적은 그 어디에도 없었다. 그러는 동안 김씨문종 사람들은 김사용의 몸에 손만 대면 끝장을 보고 말겠다며 경찰서를 에워싸고 서서히 시풀했다. 염상진은 작은 가슴을 두근거리며 경찰서 주변을 맴돌기도 했고 창백하게 풀기 죽은 버물을 찾아가기도 했다. 우리 범준이 성님은 지리산 호랭이 멘치로 날래고 사나 웃게 펄새 지리산 천왕방울 웃고 금강산 진해 백두산 거정 갔을 것이다. 나흘째 된 날 다소 화색이 돌아온 버무가 힘을 꽁꽁 쓰며 한 말이었다. 그런데 그 말과는 달리 먼 하늘 끝을 보고 있는 버무의 눈에는 눈물이 크렁귀어 있었다. 그 눈물을 보자 상진이도 그만 목임이었다. 그럴겨 필경 그럴겨 너그 성님은 벌새 백두산도 넘어 만주거정 갔을겨 함은 독립군인디. 상진이는 그분의 무사를 간절히 비는 마음으로 목맴을 삼켜가며 힘주어 말했다. 근디 니는 너그 성님을 만나봤냐? 상진이는 여태껏 감추어왔던 말을 속삭이듯 낮게 물었다. 아니요. 아치게 일어나 본께 엄니가 온 티가 나고. 버무는 목이 메는지 고개를 떨구고 말았다. 나도 싸게 커서 누구 성님 같은 사람이 돼야겠으겠다. 상진은 이 말을 가슴속에다 묻고 말았다. 상진이가 도학년이나 차이가 나는 버무와 가까이 지내게 된 것은 바로 김범준 때문이었다. 독립운동을 한다는 그 사람, 그건 꼭 전설 같은 이야기였다. 그런 형을 가진 버무가 너무나 부럽고 버무와 가까이 지내는 것만으로도 영광스러웠다. 그런데 먼 땅 만주에만 있을 줄 알았던 그 사람이 보이지 않는 바람처럼 나타났다가 사라진 것이다. 상진은 그 사람이 보이지 않는 바람처럼 나타났다가 상진은 그분이 무사하기를 밤마다 얼마나 간절하게 빌었는지 모른다. 어머니가 장독 때 삼신 할매한테 비는 것을 흉내내어 간절하게 빌다가 깜빡 잠이 들었고 잠이 들면 오래 꿈을 꾸었다. 비는 마음과는 반대로 꿈은 꼭 그분이 잡히는 것이었다. 한 번만이라도 그분이 잡히지 않는 꿈을 꾸려고 용을 썼지만 허사였다. 꿈은 생사와는 반대라니까 어른들의 말을 상기하며 안타까움을 달랠 수밖에 없었다. 그런데 김사용은 풀려나기는커녕 순천 경찰서로 넘겨진다는 소문이 퍼졌다. 그 소문과 함께 읍내에는 심상찮은 기운이 감돌기 시작했다. 사람들은 선언하듯 명씩 모여 수군거리기 시작했고 다음 날이 저물기 전에 읍내에는 새로운 소문이 퍼져나갔다. 김사용을 순천으로 넘기기만 하면 자동차로 가면 소와 다리를 끊어버릴 것이고 기차로 가면 철교를 끊을 것이라고 했다. 벌교 사람을 타지에 넘기기만 하면
벌교 주먹 본때를 보여 일본 놈씨를 말리고 말 것이니 그나마 서로 다치지 않고 살려면 김사용을 곱게 내놓아야 할 것이라고 했다. 이틀 후에 선 5일장에서 그 소문은 입증되었다. 음력설 및 대목장이었음에도 불구하고 장터는 아침부터 파장골이 되고 말았다. 순천에서 넘어오는 진트제, 보성에서 넘어오는 석거리제, 고흥에서 넘어오는 뱀골제를 막아 장사꾼들의 발을 묶은 데다가 은민들이 발길을 끊었던 것이다. 썰렁한 장터에 감돌고 있는 냉기는 냉기가 아니라 벌교 사람들이 내보이는 무언의 살기였다. 그건 김씨문중 사람들의 은밀한 움직임이 작용한 탓도 있었지만 그에 앞서 객가를 끼고 있는 벌교 사람들 특유의 도끼의 표현이라고 해야 옳았다. 김사용은 이들을 더 경찰서에 묶여 있다가 결국 풀려났다. 염상진은 아스막에 뻗어나간 방죽 끝을 향하여 와와 목청껏 소리치며 달리고 싶을 만큼 기쁘고 눈물겨웠다. 설날 아침 햇살이 퍼지기를 기다려 세배를 하러 갔다. 상진이 세배를 마치고 얌전하게 무릎을 꿇고 앉자 인자한 웃음을 머금은 김사용이 마고자숲을 들추어 조끼 주머니에서 돈을 꺼냈다. 우리 상진이 금년에도 건강하고 공부 잘해왔습니다. 김사용이 너그럽게 말하며 세뱃돈을 내밀었다. 저 돈보담 또 지한테 한 가지 소원이 있는데요. 상진은 발갛게 달아오르는 얼굴을 들지도 못한 채 주눅든 것 같은 음성으로 말했다. 그래, 상진이 소원이 뭘까? 새 소원인데 내 심으로 할 수 있는 것이면 들어줄 것이니 어여 말을 해보거라. 어려워하는 어린 것의 마음을 헤아리며 선선하게 말했다. 저 범준이 성님, 아니 상진이는 소스라치며 손바닥으로 입을 막았다. 아무리 친구 범의 형님이지만 자기도 범준이 성님이라 불러서는 안 될 것 같은 두려운 깨달음이 일어났던 것이다. 김사용은 직감적으로 어린 것의 그런 감정 변화를 눈치챘다. 참 기특한 아이라고 생각하며 암시랑 않다. 니는 범우 친구니께 니한테도 성님이다. 그래, 범준이 성님이. 김사용은 말문을 틔워주듯 다음 말을 지촉했다. 사진으로라도 얼굴을 똑 한번 보고 잡은 것이 소원인디요. 의외의 말이었다. 어린 것은 이제 고개를 똑바로 들어 김사용을 마주 쳐다보고 있었다. 그 눈에 어린이답지 않은 결의가 서려 있음을 김사용은 보았다. 그건 큰아들에 대한 소년의 티없는 존경심이기도 했다. 요 돈 먼저 챙겨넣거라. 네 소원 풀어줄 테니께. 코어리가 매콤해지는 걸 느끼며 김사용은 자리에서 일어섰다. 김사용이 안방으로 건너갔다. 그때까지 눈을 말똥거리며 조용히 앉아 있던 범우가 입을 열었다. 성, 뜬금없이 왜 아버지한테 그런 소리 먼저 하는겨? 그 퉁명스러운 목소리에는 자기에게 먼저 말하지 않았다는 불만이 서려 있었다. 네 심으로 결정을 이리 아는께로. 상진이는 당연하다는 투로 대꾸했다. 그런 상진이는 범우에게로 눈길조차 돌리지 않고 방바닥만 내려다보고 있었다. 치, 성은 언제고 지 맘대로 하는 게 질 못써. 범우는 볼멘 소리를 냈다. 상진이는 아무 대꾸가 없이 그대로 앉아 있었다. 그때 사진을 감추듯 손바닥 안으로 감싸 잡은 김사용이 들어왔다. 상진이는 반사적으로 허리가 쭉 곧아지는 긴장을 느꼈다. 여기 있다. 어여 보거라. 김사용이 선체 사진을 내밀었고 상반신 사진을 받아든 상진이는 흡 숨길이 묻는 것을 느꼈다. 사진 속의 매서운 눈초리가 일시에 그를 위압해왔던 것이다.
경사가 지긴 했어도 이만하면 밭을 이을 수 있을 것이니 자네 마음에 드는 쪽으로 개간을 해서 쓰도록 하게.